31. Baskin Robbins. 네? 어? 미안. Sorry. Yes. Okay. 그래서 number 31. Category. Body. Body. Title. A symbol of youth. 제목은 A symbol of youth죠. Okay. 먼저 읽겠습니다. When you are a teenager. When you are a teenager. Pimples often appear on your face. Pimples often appear on your face. Sometimes. Sometimes. They appear on your back and chest too. They appear on your back and chest too. Some people believe. Some people believe. That pimples can grow on any part of your body. That pimples can grow on any part of your body. But. This is simply not true. This is simply not true. Pimples appear. Pimples appear. Only at hair follicles. Only at hair follicles. A hair follicle is a small bag. A hair follicle is a small bag. At the root of a hair. At the root of a hair. Okay, 그 다음에 계속해서 hair grows. Hair grows. Only from this bag. Only from this bag. Have you ever seen a pimple? Have you ever seen a pimple on your palms? On your palms? Of course not. Of course not. Because no hair grows there. Because no hair grows there. So. If you shave all the hair on your face. If you shave all the hair on your face, can you be free from pimples? Can you be free from pimples? Sadly, no. Sadly, no. Because the hair roots are still there. However. Don't worry too much about pimples. As you grow older. Most of them will disappear. So love your pimples. They are a symbol of your youth.됐습니까? 오케이. 그래서 단어를 지금 모르는 놈들이 많아서 symbol 단어부터 보겠습니다. symbol 상징 youth 젊음 다음에 teenager 10대 pimple 여드름 appear 나타나다 오케이 그 다음에 back 등이나 허리 등 허리 오 등 허리 좋고요 chest 가슴 그 다음에 simply 간단히 단순히 그냥 그 다음에 true 진실된 맞는 네. follicle 네? 모낭이래죠 hair follicle 모낭 아. 모낭이 뭔데 몰라요 털모자의 주머니 낭자죠 네. 됐습니까 털이 나는 부분 오케이 모낭에 피지 같은 게 쌓이고 이러면 뭐 그게 여드름 되는 거죠 오케이 그 다음에 root 뿌리 그 다음에 palm 손바닥 shave 면도하다 free from 몸으로부터 자유로워지다 비가 붙어야 하다시 될 거고요 free from은 뭐뭇이 없는 됐습니까? 뭐뭇이 없는 몸으로부터 자유로운 뭐뭇이 없는 그 다음에 disappear 사라지다 오케이 그런 것들이고요 그 다음에 grammar to know 먼저 살펴보겠습니다 자 grammar to know에서는 뭔 얘기를 하고 싶은 거냐 뭐 시간을 나타낸 접속사 as라고 되어 있는데 뭐 제가 얘는 이렇게 설명했습니다. as가 뜻이 여러 가지 있다라는 것으로 설명을 대신하겠습니다. 오케이, 첫 번째 as. I am as
tall as you. 오케이, 그때 이 as you 앞에 있는 as를, as가 무슨 뜻이죠? 만큼. 그쵸, 뭐뭐처럼, 뭐뭐만큼 이런 뜻이죠? 네. 오케이, 그 이런 as를 보고 방식의 as라고, 방법의 as, 매너의 as로 합니다. 매너의 as. 오케이, 내가 키가 큰데 누구 어떤 방식으로 키가 크다? 너와 같은 방식으로, 영어스럽게 하면 너와 같은 방식으로 키가 크다라는 뜻으로, 누가 뭐뭐 했던 것처럼, 뭐 또 다른 예문으로서는 이런 예문도 있겠습니다. Do it as I said. 이런 것도 방식의 as죠. Do it as I said가 뭐 뜻일까요? 해라, 내가 말한 것처럼. 그렇죠. 내가 말했던 대로 그걸 해라. 내가 저 너한테 얘기 이렇게 이렇게 하라고 얘기했던 대로 그걸 하라라는 뜻이죠. as가 뭐뭐처럼, 뭐만큼이란 뜻으로서 매너에 as가 있다. 방식에 as가 있다. 됐습니까? 네. 오케이. 이거 몇 번째 듣는 것 같아요? 첫 번째 듣는 거죠. 두 번째쯤 되겠네. 정확하게는 한참 전에 했었을 때. 그 다음에 이제 여기에서 얘기하는 as I was 뭐 nine I lived in 꿈이 뭐 이런 거, 이런 as, 이런 as를 보고 뭐의 as라고 하냐면 time as랍니다. 9, 뭔 소리일까요? 내가 9살이었을 때 나는 꿈을 꿨다. 꿈에 살았다 라고 얘기하는 거죠. 그럼 이 as는 뭐로 바꿔 쓸 수 있습니까? when. 그렇죠. 이런 time as는 when 또는 while 등으로 바꿔 쓸 수가 있다. 9, I lived in 구미. 이런 as를 보고는 time as라고 한다. 그래서 as의 뜻을 구분할 줄 아는 게 정확한 해석에서 중요합니다. as가 어떤 뜻을 1, 2, 3, 세 가지 뜻 중에 뭐로 사용되는지 여러분들이 구분할 수 있어야 되고요. 그 다음에 세 번째 as는 as I had a stomach ache, I didn't go to school. As I had a stomach ache, I didn't go to school. 이게 뭔 뜻일까? 오케이, 그래서 이러한 as를 보고 뭐의 as라고 하냐면 reason의 as라고 합니다. reason의 as. reason이 뭐죠? 이유. 이유. 그럼 as I had a stomach ache, I didn't go to school. 이게 뭔 소리일까요? 내가 학교에 가지 않았다. 학교 배가 아팠을 때가 아니고요. 내가 배가 아팠기 때문에 라는 뜻이란 말이에요. 그러면 이 as는 뭐로 바꿔 쓸 수 있죠? Because로 바꿔 쓸 수 있는 as가 있다. Because I had a stomach ache, I didn't go to school. 그러니까 그 중에서 이 책에는 1, 2, 3 중에서 어떤 as가 이 책에 나온단 말이에요? 이 글에? 타임의 as가 나온단 말이죠. 됐습니까? 네. 그래서 as가 when이나 while로 바꿨을 수가 있다라고 얘기하고 있습니다. As I was leaving, he arrived. 그래서 내가 떠나고 있는, leaving하고 있는 중이었을 때, 네. he arrived. 그가 뭐 했다? 도착했다. 그럼 이 as는 뭐로 바꿨을 수 있단 말이에요? 네. when으로 바꿨을 수 있단 말이죠. When I was leaving, he arrived. 그 다음에 go by가, went by, go by가 뭐인데 go by가 뭘까요? 뭐로 지나쳐가다. 지나쳐가다, 흘러가다 이런 뜻이죠. 흘러가다. 고바이, 흘러가다, 지나가다. As time went by, his work became more difficult. 그렇죠? 그가 시간이 뭐함에 따라 흘러감에 따라 뭐로 바꿔 쓸 수 있을까?
while 시간이 흘러가는 동안 흘러감에 따라 while time went by as time went by his work became more difficult his work가 became 되었다 more difficult한 상태가 되었다 그래서 이렇게 when이나 while 등으로 바꿔 쓸 수 있는 as를 보고 time as라고 하고 because 그러니까 as가 길이가 짧아요 짧죠 게다가 뭐로 쓸 수 있어? 접속사 접속사로 쓸 수 있죠 그래서 이 뜻 저 뜻 다 as한테 줬고요 이렇게 세 가지 as가 있다는 거 do it as I said 내가 말했던 것대로 그걸 하세요 내가 설명한 대로 해 as I was nine I lived in Gumi as I had a stomach ache I didn't go to school 배가 아파서 학교에 가지 않았다 됐습니까? 네 오케이 그 다음에 조사할 것들 A symbol of youth. Okay. Youth의 품사와 Youth가 무슨 품사냐? 그 다음에 얘의 형용사형은 무엇인가? Youth의 품사와 그 다음에 Youth의 형용사형은 무엇인가? 다음에 when you are a teenager pimples often appear on your face 그래서 여기에 when 대신 바꿔 쓸 수 있는 것이 무엇이 있는가 그 다음에 often appear 에서는 선생님이 무슨 얘기를 하고 싶을까 예? 좀 더 힌트를 드려야 되나요? 네 often 뭐 배울 때 배웠어요? 핀도비. 그쵸. 빈도 부사 배울 때 배웠죠. 그쵸? 아. 그럼 appear 뜻이 뭐예요? 나타나. 사라지답니까? appear가? 그러면 무슨 동사예요? 일반 동사. 일반 동사죠. 그럼 일반 동사도 있고 빈도 부사도 있으니까 이것과 관련된 이야기 몇 가지 할 거 있어요? 뭐 두 가지 또는 세 가지 할 얘기가 있죠. 누구의 뭐에 대해서? 빈도 부사의 위치에 대해서 뭐 세 가지 또는 뭐 두 가지로 얘기 좀 해주세요. 그러니까 open의 위치가 왜 appear open이 아니고 open appear냐 됐습니까? 네. 그러면 이건 일반 동사인 경우 말고 동사가 일반 동사만 있는 게 아니죠? 네. 저 무슨 동사도 있고 비 동사도 있고 조 동사도 있죠? 네. 됐습니까? 빈도 부사와 비 동사가 있을 때의 빈도 부사의 위치, 일반 동사가 있을 때의 빈도 부사의 위치, 조동사가 있을 때 일반 동사의 위치 이런 것들. 그리고 이런 것들 외우기 귀찮으면 뭐가 들어갈 위치라고 얘기했죠. 빈도 부사의 위치다. When you are a teenager, pimples often appear on your face. Sometimes they appear on your back and chest too. okay, 그래서 sometimes에 대해서는 뭐 sometimes가 강조하고 싶어서 여기 있지만 얘를 문장 중간에 집어넣으려면 they sometimes appear야 they appear sometimes야? They sometimes appear. 그렇죠. appear 무슨 동사? 일반 동사. 그럼 빈도 부사가 문장 중간에 갈 때는 뭐 be 동사가 있을 때, 일반 동사 있을 때, 조 동사 있을 때 뭐 이런 것들이 했었죠. 네. 오케이 뭐 이런 것들은 뭐 강조하려고 앞으로 온 경우고 데이는 누구 대신 왔냐라는 게 궁금하네요. 'Sometimes they appear on your back and chest too.' 그 다음에 백은 뭘까요? 뭘 조사해오라는 걸까? 오케이 여러 가지 뜻이 있는데 여기서는 무슨 뜻이고 이외에 무슨 뜻이 있는가? 백의 다양한 뜻 세 가지 이상 찾아보시고요. 그 다음에 네. 여기서는 무슨 뜻인지. Sometimes they appear on your back and chest too. 다음, some people believe that pimples can grow on any part of your body. Okay. 그래서 that 뭐 하는 뜻인지. 그러니까 뭐 여러 가지 종류의 뎃을 배워봤죠? 여러분들 네. 공식적으로 배운 뎃은 1, 2, 3, 4 정도까지 뭐 3 또는 4 뭐 제일 먼저 손가락질하는 뎃이냐 아니면 it's not that cold 할 때 뎃이냐 그다음에 겉 만드는 뎃이냐 뭐 이런 것도 있죠 뭐 하는 뎃인지
요즘에 애니에 대해서 뭐가 궁금하게요? 정상이냐 비정상이냐? 그렇죠. 얘가 정상이냐 비정상이냐? 그러면 뭐 정상이라면 무슨 뜻이고 왜 정상이다? 누구 때문에 애니가 정상적으로 쓰인 거네요? 뭐 이런 얘기. 뭐 꼭 낫만 있는 건 아닙니다. 내 안에 낫 있다도 포함해서 부정적인 의미를 갖고 있으면 애니를 쓰는 게 정상이죠. 또는 묻는 문장이나. 근데 낫도 낫이나 낫처럼 내 안에 낫 있다도 없고 묻지도 않는데 애니가 왔다면 애니가 무슨 뜻이다 이런 얘기겠죠. 그 다음에 but this is simply not true 에서는 this가 무슨 얘기인지 우리말로 얘기해주세요. 이걸 또 이것 이러면 나한테 맞습니다. 됐습니까? 혼납니다. 뭐 this가 이것인지 몰라서 조사해오라는 건 아니겠죠. 그치 동희야. 그 다음에 not true, not true를 한 단어로 할 수 있죠. 그렇잖아. 결국 내가 뭘 찾아오라는 거야? True의 반대말을 찾아오라는 얘기인 거죠. 뭐 F로 시작하는 것도 있고 뭐 U로 시작하는 것도 있고 뭐 이렇죠. Pimples appear only at hair follicles. A hair follicle is a small bag at the root of a hair. 뭐 at이 여러 번 보이네요. Pimples appear only at hair follicles. A hair follicle is a small bag at the root of a hair. 여기서는 okay. Hair grows only from this bag. Okay. This bag이 가리키는 게 무엇인가? 이 가방이죠. 자기 들고 있는 가방을 얘기하는 거죠. 아니야? 이 가방 아니야? This bag? 아니래요. 아닙니까? 네. 그 다음에 Have you ever seen 선생님이 얘기할 게 있고요. 얘는 이제 중1 올라가자마자 바로 나올 문법이고 그 다음에 여러분들이 동사의 3단 변신에서 그 3단 변신을 반드시 이번 방학 동안 마스터해야 되는 이유이기도 합니다. 됐습니까? 예, 뭐 씬에 대해서는 여러분들이 얘기해주세요. Pimple. Have you ever seen a pimple on your palms? Palm이 뭐였더라? 손바닥. Of course not, because no hair grows there. 예, 그래서 there에 대한 얘기. there를 뭐로 바꿔 쓸 수 있는가? 대어의 뜻이 뭐예요? 거기에. 거기에죠. 그럼 대용상 거기에가 어디에인지 다 나왔잖아요. Have you ever seen a pimple on your palms? Of course not, because no hair grows there. 그래서 if you shave all the hair on your face, can you be free from pimples? all에 대해서는 all 뒤에는 세 가지 중에서 뭐가 올 수 있나? all 뒤에는 all 뭐 알잖아요. all book이냐, all books냐, all money냐. 뭐 한 개만 되는 경우도 있고 두 개가 되는 경우도 있고 셋 다 되는 경우도 있죠. 그럼 all은 그 중에서 뭐냐? 올 북이냐, 올 북스냐, 올 머니냐. 됐습니까? 네. 그 다음에 all the hair on your face. If you if 반갑죠? 인사했나요, if 하고? 네. 됐습니까? if 하고 인사했어요? 알겠어요. If you shave 오늘 시험에도 나오죠? If you 네. shave all the hair on your face, can you be free from pimples? Free from 이거 W로 시작하는 같은 말이 뭔가
Can you be free from pimples? 그 다음에 free의 다양한 뜻과 몇 가지요? 세 가지 정도 찾아보시고 여기에서는 무슨 뜻인가? 그치? 동희야. 어, 그래. Sadly now. 뭐 아까 sadly no, sadly. 자, sadly no 부분을 좀 더 구체적으로 하면 sadly you 쭉 이거를 간단하게 이렇게 만든 거죠. sadly you 블라블라블라블라블라 했는 걸 이렇게 줄여놓은 거죠. 예, sadly you, sadly no의 내용상 의미가 sadly you 블라블라블라블라 여기 생략된 말이 뭔가. 'Cause the hair roots are still there. 그 다음에 there 똑같이 there의 뜻이 거기인데 어디인지 됐습니까? So, if you shave all the hair on your face, can you be free from pimples? Sadly, no, because the hair roots are still there. Still where? Still there. However, don't worry too much about pimples. As you grow older, most of them will disappear. Most of는 뭔 뜻이야, most of? 거의 다 대부분. 오케이, 그러면 most of 뒤에는 most of book이냐, most of books냐, most of money냐. 뭐 이게 셋 다 되느냐, 한 개만 되느냐, 아니면 두 개 되느냐 이런 거. most of가 그런 뜻이니까. 그 다음에 them 뭐 대신 왔느냐? As you grow older, most of them will disappear. 오케이, 그 다음에 이 as는 뭐로 바꿔 쓸 수 있느냐? As you grow older, most of them will disappear. 자, so, love your pimples. They are a symbol of your youth. They 뭐 대신 왔느냐? 됐나요? 네. 오케이, 그래서 한 번 더 읽고 32 오늘 32까지 조사하기 소개 되도록 하겠습니다. 네. 아, 참, 요 뒤에 문제 파트에는 뭐 없냐? 없어요. 웬만한 거 없나? 확실해? 네, 확실해. 아, 그래요? 네, 딱히 없는 거. 우리 몸에 털이 없는 부위는? 손바닥. 눈, 눈알, 뭐라고? 와... 왜? 아, 맞네. 답이 표정 봐. 손톱, 뭐 이런 거. 미안합니다. 손톱이야. 이빨, 뭐 이런 거. 이라 그러지. 이빨이라고 하면 안 되지. 오케이, 미안합니다. 무리를 일으켜서. 아니, 근데 여기서는, 여기서 보면 피부가 아니에요. 나 여기서 얘기하는 몸은 손톱 같은 게 아니라 피부야. 그러니까 그거 쓸데없는 얘기 하지 말란 얘기지 한마디로. 드립치지 마라. 31. 31. Body. Body. A symbol of youth. A symbol of youth. When you are a teenager. When you are a teenager. Pimples often appear on your face. Pimples often appear on your face. Sometimes
Sometimes. They appear on your back and chest too. They appear on your back and chest too. Some people believe. Some people believe. That pimples can grow. That pimples can grow on any part of your body. On any part of your body. But this is simply not true. But this is simply not true. Pimples appear. Pimples appear. Only at hair follicles. Only at hair follicles. A hair follicle is a small bag. A hair follicle is a small bag. At the root of a hair. At the root of a hair. Hair grows. Hair grows. Only from this bag. Only from this bag. Have you ever seen a pimple on your palms? Have you ever seen a pimple on your palms? Of course not. Of course not. Because no hair grows there. Because no hair grows there. So if you shave. So if you shave all the hair on your face. All the hair on your face. Can you be free from pimples? Can you be free from pimples? Sadly no. Sadly, no. Because the hair roots are still there. Because the hair roots are still there. However, don't worry too much about pimples. Don't worry too much about pimples. As you grow older. As you grow older. Most of them will disappear. Most of them will disappear. So love your pimples. So love your pimples. They are a symbol of your youth. They are a symbol of your youth. 됐습니까? 오케이. 등드름 있는 사람 등드름. 안 보여. 안 보인다. 뭐 가끔씩 뭐 때밀다가 비 등에서 피가 난다 이러면 등드름 있는 거 아닐까? 때를 잘 안 믿어요. 때를 안 믿다. 오케이. 오케이. 32 갑니다. 오케이. 넘버 32. 카테고리 Superstition. Superstition. 뭐라고요? Superstition. Title Palm Reading. Palm Reading에 대한 얘기죠. 오케이, 다 같이. People everywhere want to know. People everywhere want to know about their future. About their future. So many people are interested in palm reading. So many people are interested in palm reading. Some believe in it. Some believe in it. But others do it. But others do it. Just for fun. Just for fun. If you are a boy. If you are a boy. Look at your right hand. Look at your right hand. If you are a girl. If you are a girl. Look at your left hand. Look at your left hand. Here are some ways. Here are some ways. To read your palm. To read your palm. 오케이. 그 다음에 A, B, C, D, E는 뒤죽박죽 해놓고 하라는 건 아닐 거고요. 관련 있는 걸 찾으라는 거겠네요. 오케이. 그래서 A, hurt line. A, hurt line. If there are lots of lines. If there are lots of lines. It means. It means. You will make lots of friends. You will make lots of friends. B, lifeline. B, lifeline. If you have a long and thick line, if you have a long and thick line, you will live a long and healthy life. You will live a long and healthy life. If this line is broken, if this line is broken, you will suffer from an illness. You will suffer from an illness. C, fate line. C, fate line. This line is usually not clear. This line is usually not clear. It shows. It shows. How lucky and rich you will be. How lucky and rich you will be. Headline. Headline. This line shows. This line shows. How clever you are. How clever you are. A long and thick headline means. A long and thick headline means. You are very smart. You are very smart. Love line. Love line. Several lines under the little finger show. Several lines under the little finger show. Your love life. Your love life. If there are many light lines. If there are many light lines. You will have lots of romances. You will have lots of romances. 됐다 말은데? 어디?
나도 왼손 왼손. 아, 여자는 왼손이래. 라이트. 내 연애운을 뚫었다. 연애운이 어디 있는겨? 여기 여기 밑에. 여기 이거야? 아, 개 연하네. 선생님, 헤드, 헤드라인. 네? 이게 끝이에요. 헤드라인. 여기 여기까지밖에 안 나와요. 쌤, 이게 헤드라인이에요? 뭐가 뭐가? 여기 이거. 손가락 왜 이렇게 많았어, 지금? 나 여기까지밖에 안 되는데? 머리가 안 좋은가 봐. 나 그럼 다 끊어. 왜 그래, 다들. 쌤, 제 헤드라인을 긁었어요. 네네네. 보세요. 여기까지, 여기까지. 헐트라인. 긁었어요. 이게 허트야? 헐트라인. 이게 허트가 있는 게 맞는데. 야, 나 겁나 긴데? 페이드라인. 여기까지 있어. 아니, 페이드라인 어딨냐고. 뭐가? 페이드라인이 뭐하는데? 페이트라인. 아, 페이트. 운명, 운명, 운명. 페이트 어딨어? 이거 일자라는데, 어. 어디, 어디? 일자래. 이거야? 이거야? 이거? 몰라. 선생님, 저 생각, 없어. 쌤, 저 운이 되게 안 좋은가 봐요. 생각선만 일자한데요. 이거 말도 안 되는데. 라이프라인이. 이게 생각한 건데? 어, 너 나보다 더 짠데? 어, 예. 올해 저 살짝 건강할 거래요. 네. 넌 건강하잖아. 오케이. 자, 여기에 있는 문법과 관련된 거, Grammar to Know 설명하도록 하겠습니다. 네. 이거 어디서 본 적 있죠? 아, 네. 선생님, 이거. 그렇습니까? 공 몇 개 있는데? 세 개, 나 두 개요. 두 개 있는데, 하나는 빨갛고, 다른 하나는 파래. 네. 그럼 일단 공 두 개 있습니다. There are two balls. 한 개는 빨개요. One is red. And the other is blue. 맞습니까? 공이 두 개 있는데 각각 다릅니다. 그래서 하나씩 설명해야 되는 상황에서, 오케이, 먼저 첫 번째 거에 어떻다라고 얘기할 때는 one 블라블라 하고, 그 다음에 남은 거 그러면 얘 설명했어. 네. 그래서 남은 거 이거 말고 또 더 있어? 다른 공 더 있어? 아니요. 네. 더 없죠. 다른 공 더 없다는 뜻으로 뭘 쓴다? The other. 더를 쓰고. 됐습니까? 한 개야, 여러 개야? 한 개. 한 개죠. 그래서 the other 이렇게 한다. 그래서 이걸 보고 one the other 구조라고 합니다. 됐습니까? 만약에 공이 두 개, 공이 세 개 있는데 한 개는 빨갛고 두 개가 파랗다. 됐습니까? 둘이 같은 색으로 좀 봐주세요. 지금 맞추기 힘드니까. 네. 그럴 때는 어떻게 바뀌느냐 하면 there are three balls 라고 얘기할 거고, 그 다음에 one is red and the are blue 라고 했을 거예요. 됐습니까? 네. 오케이. 어쨌든 남은 거 다 한꺼번에, 더 이상 얘 빼고, 그럼 이제 얘 얘기했어요. 그 다음 얘 얘기할 차례인데요. 얘 얘기하고 나서 더 이상 할 말 없어요. 란 뜻으로 뭘 쓴다란 뜻이야? 더를 쓴단 말이에요. 더. 됐습니까? 여기서 더 이상 할 얘기가 끝났다. 됐습니까? 공의 색깔에 대한 얘기는 더, 여기 뭐, 여기 예를 들어서 여기에 뭐 초록, 노란 공도 있고 초록 공도 더 있고 그러면 얘 더를 안 쓴단 말이에요. 됐습니까? 네. 자, 그 다음에 이제 이번에 공이 세 개가 있습니다. 각각 색깔이 다 다르네요. 네. 됐습니까? 그래서 일단 공이 세 개 있어요. There are three balls. 하나는 빨갛고요. One is red. 다른 하나는 파랗고요. Another is blue. 그 나머지 하나는 초록색이에요. The other is green. 됐습니까? 자, 공 세 개에 대해서 얘기합니다. 한 개에 대해서 얘기하죠. 그래서 one is red, 한 개는 빨개요 라고 얘기한 다음에, 자, 이번에는 뭐가 사용됐어요? Another. 자, the other가 아니고 another를 썼으니까 나는 아직 얘 얘기하고 나서, 얘의 색깔에 대해서 얘기하고 나서 아직 설명할 게 남았다라는 뜻으로 더를 안 쓰고, 그 다음에 얘가 몇 개라서? 한 개라서 another는 뭐랑 합쳐진 거냐? on하고 other가 합쳐진 거고, on은 어하고 똑같이 뭐란 뜻이에요? one이란 뜻이죠. 네. 됐습니까? 근데 여기는 더가 없죠. 네. 그러니까 공의 색깔에 대해서 아직 어떤 사람이 공이 세 개 있다라고 얘기해 놓고 one is red, the 이러면 아 이제 나머지 한꺼번에 얘기할 모양이구나. 뭐 another 하니까 아 another 듣고 나서 아직 설명 안 한 게 남아 있구나라는 뜻으로 another를 쓴단 말이에요. 네. 됐습니까? 그리고 이제 파란색 공이 있다. another is blue 했으니까 이제 남은 거 몇 개야? 얘 하나 초록색 얘기할 차례고, 그다음에 얘 다음에 더 얘기할 거 있습니까? 없어요. 없다라는 뜻으로 뭘 쓴다는 얘기야? 더 남은 거 없다라는 뜻으로 더를 쓴단 말이에요. 됐습니까? 네.
오케이. 그 다음에 뭐 이런 얘기 했습니다. 이거 뭐 반에서 뭐 좋아하는 과일이 뭐냐 했으면 과일 종류가 워낙 많죠. 네. 그래서 뭐 좋아하는 과일 설문조사 했더니 어떤 애는 뭐 사과가 좋다, 어떤 애는 오렌지가 좋다 했는데 어떤 애는 뭐 나는 수박, 나는 수박이 좋다, 나는 키위가 좋다, 난 키위 중에서도 골든 키위만 좋아한다. 까다른. 네, 어떤 애는 또 용과가 좋다. 용과? 그렇죠. 용과? 난 파인애플이 좋은데, 난 바나나가 좋아. 나는 바나나 중에서도 몽키 바나나가 좋아. 뭐 몽키 바나나도 있어요? 네, 진짜 조그만 거. 그러니까 자, 근데 내가 하고 싶은 얘기가 뭐냐? 이거를 다 얘기할 수가 없잖아. 네. 됐습니까? 과일 워낙 많은데 뭐 어떤 애들 한 명은 뭐 용과가 좋다 이랬다 그러면 그걸 뭐 어떤 애들은 뭐 과일 사과가 좋고 어떤 애들은 바나나가 좋고요, 뭐 어떤 애들은 오렌지가 좋고요, 이 정도만 얘기하고 나머지 용과 이런 것들은 얘기 안 한다. 됐습니까? 너무 많으니까. 그래서 어떤 집단 내에서 몇몇은 이렇고 또 다른 사람들은 이렇습니다. 그러니까 뭐 난 빨간색이 좋아, 난 사과가 좋아, 난 오렌지가 좋아, 그 다음에 기타 등등 아직 남아있다. 근데 얘들은 너무 많고 이것까지 다 얘기하려고 하면 시간이 많이 걸리니까 얘들은 얘기 안 할 거다 라는 뜻으로 어떻게 얘기하느냐. 그래서 어떤 애들은 사과를 좋아하고요. Some students like apples. 됐습니까? 그러니까 지금 뭘 얘기한 거냐면 얘에 대해서 얘기한 거예요. 얘에 대해서. 얘에 대해서. Some students like apples. 그러면 얘를 이제 얘기할 차례인데 얘 얘기하고 나서 남은 더 얘기 안 한 부분이 남아 있어 안 남아 있어? 남아있어요. 남아있죠. 그러니까 이때는 더를 쓰면 안 된단 말이야. 됐습니까? 그냥 뭐라 그러냐? Some students like apples and others like oranges. 이렇게 한다. 됐습니까? 만약에 여기다가 더를 쓴다. 그러면 어떤 얘기가 되느냐? 어떤 애들은 사과가 좋고요. 나머지 애들은 싹 다 오렌지가 좋대요. 그러니까 더가 들어가고 안 들어가고는 이렇게 느낌이 다르단 말입니다. 차이가. 네. 여기 더가 없기 때문에 어떤 애들은 뭐 이렇다 하는 애들도 있고 이렇다 얘기하는 애들도 있는데 얘기 안 한 부분도 남아 있구나라는 뜻으로 더를 쓰지 않는단 말이에요. 그 밑에 그 얘기가 나옵니다. 자, 공이 있는데 공이 되게 많아. 한 100만 개 정도 있어. 됐습니까? 그 중에 몇 개는 빨간색이고 나머지는 싹 다 파란색이야. 그럴 때는 뭐라 그러냐? There are many balls. 안 세례받는데 몇 개는 빨간색이에요 라는 말 뜻으로 뭐라 그런다? Some are red. 얘에게 조금 나머지 애들은 싹 다 파란색이면 이 남은 애들을 얘기하고 나서 더 이상 얘기할 게 없다는 뜻으로 뭘 붙인다? The others are blue 라고 얘기한단 말이에요. 됐습니까? 네. 오케이. 그래서 이게 어떤 뭐 설명할 때 이 병렬 구조라고 하는 건데요. 지금 들어오는 거. 여기서는 some 하고 더가 없죠. 네. 더가 없이 others죠. 그러니까 이런 사람도 있고요. 이런 사람들이 있고요. 뭐 하여튼 기타 등등 다른 사람들도 있어요. 라는 뜻으로 some others라는 구조를 사용한다라는 설명을 하고 있는 거예요. 네. 오케이. 그래서 뭐 전체 여기 나와 있는 설명 뭐 전체 중 일부는 이렇고 또 다른 일부는 이렇고 얘기 안 한 부분도 언급하지 않은 부분도 있어요. 언급하지 않은 부분 남아 있다. 여기 더가 있으면 다 설명했다. 분류해서 나눠 설명할 건 다 설명했다. 여기 더가 있고 없고에 따라서 뜻이 완전 달라진다. 그러니까 예문도 적절하게 잘 드러났네요. Many people enjoy sports. 많은 사람들이 스포츠를 즐긴다 해놓고 스포츠의 종류가 축구, 이 세상에 스포츠가 축구하고 야구밖에 없습니까? 아니요. 아니죠. 뭐 하키도 있고 뭐 요트 타는 것도 있고 많죠. 그러니까 어떤 사람들은 some like soccer and others like baseball. 어떤 사람들은 축구가 좋고요. 또 뭐 한편으로 또 야구 좋아하는 사람도 있고요. 얘기 안 한 사람 부분 스포츠도 많이 남아 있어요. 언급하지 않은 부분이 남아있다. 만약에 여기다 더를 쓰면 이 세상에 스포츠가 몇 개밖에 없는 게 돼버려? 두 개밖에 없는 게 돼버린단 말이에요. 됐습니까? 그러니까 여기다 더를 쓰면 그게 맞는 표현이에요? 잘못된 표현이에요? 잘못된 표현이에요. 그러니까 더가 있고 없고에 따라서 이렇게 달라진단 말입니다. 네. I saw a lot of flowers. Some were beautiful, others were ugly. 됐습니까? 어떤 애도 있었다? So 한 애도 있었다. 됐습니까? 못생겼다. 됐습니까?
그러게 취했다라고 이제 또 아니요 어젯밤에 또 아빠 얼굴 생각나나요? 오케이 그다음 계속해서 superstition 단어부터 살펴봐야 되겠는데 미신, 일단 미신. superstition 미신 미신이죠. Okay, people everywhere want to know about their future. Future는 알 거고. Yeah. So many people are interested in 알 거고. Yeah. Some people believe in it, but others do it just for fun. If you're a boy, just for fun. For fun이 뭐예요? 재미로. 재미로. 왜라는 질문에 대한 대답이죠. 왜? 재미로. 재미로. Look at the right hand. If you are a girl, look at your left hand. Here are some ways to read your palm or the line. If there are lots of lines, it means you will make lots of friends. Okay, live line. If you have a long and thick line, thick it isn't? 얇은, 두꺼운. 뭐, 둘 다 하는 거예요? 두꺼운, 두꺼운. You will live a long and healthy life if this line is broken. Okay, suffer from? 뭐뭐로부터 고통받다. 뭐뭐로부터 힘들어. 뭐뭐 때문에 힘들어하다. Illness. Illness, 질병. Fate. 운명. 그 다음에 clear. 깨끗한. 명확한. 또렷한. 그 다음에 how lucky and rich you will be. Rich. 부유한. Headline. This line shows how clever you are. A long and thick headline means you are very smart. Love line. Several lines on the little finger show your love life. Several. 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 글렀다고? Several. Several. 몰라요. 거기 없었어요. 네, 없었어요. 그래요? 진짜예요. 여기 옆에도 없어요. 알겠습니다. 맞아요. Little finger. 세 개 손가락. 그 다음에 light 오른쪽 어? 어? 아, 연한 가벼운 연한 가벼운 네 그 다음에 로맨스 로맨스는 로맨스죠 있습니까? 네 오케이 love affair죠 네? 네 love affair 자 그래서 superstition에 대해서 뭐 조사할 거 없고 오케이, okay, 리딩은 뭐 하라 그럴 것 같아요? 아, 1번. 2번이냐, 2번이냐. People everywhere want to know about their future. 뭐, to know. 1, 2, 3, 4, 5, 6, 7, 8. So many people are interested in palm reading. Some believe in it, but others do it just for fun. Okay, 그래서 some 뒤에 생략된 말 뭔지. Some believe in it 할 때 some. Some. 그 다음에 it은 일단 세 가지 it이 있죠. 네. 일단 그 세 가지 it 중에 뭔지 하고 만약에 첫 번째 it이라면 뭐 대신 왔는지. 뭐 인칭 대명사, 비인칭 대명, 비인칭 주어, 그 다음에 가주어, 진주어 이런 it들을 배웠습니다. 이 세 가지 인칭 대명사냐, 비인칭 주어냐, 가주어냐. 만약에 인칭 대명사라면 뭐 대신 왔는가? 그 다음에 아 do it 또 내가 할 수밖에 없겠네 앞에 안 나와서 그 다음에 if you're a boy look at your right hand right의 다양한 뜻이 있죠 시끄럽고요 멀리 세 가지 찾아오시고 여기서는 아, 무슨 됐다. 뜻이냐? 나와있습니까? 저는 제 때문에 하는 건 줄 알았어요. 아시죠? If you were a girl, look at your left hand. 라이트. 네, 근데 이미 정답을 다 말했는데요. Here are some ways to read your palm. 그래서 여기에 왜 is가 오면 안 되는지. 나한테 맞는데?
그 다음에 To read your palm은 1, 2, 3, 4 중에 뭐 한 놈이지? 선생님 왜 이젠지 모르면 어떡해요? 예? 알아와야죠. 딱밥 맞고 배우면 되죠. 아 내가 딱밥 맞고 배우면 완전 세게 때리세요. 주먹으로 때리세요. 알았어. 주먹으로 그냥 빡 때리세요. 이거 철컹철컹 하겠지? 잡았다 요 놈. 포도리가 온대요. 라임. 쟤네 아빠 싸움 잘해. 에러 라초 라임. 오케이, 라초브에 대한 얘기 뭘 것 같아요? 오케이, 1, 2, 3 중에 어떤 형태가 가능한가? 있습니까? 그러니까 라초브 북이냐, 북스냐, 머니냐, 모르게 되느냐, 셋 다 되느냐, 둘만 되느냐, 하나만 되느냐. 그 다음에 또 하나 더, 얘는 지금 뭐로 바꿔 쓸 수 있냐, 지금 이 문장에서는. There are lots of lines. 그 다음에 이 it 뭐 하는 이신지. 왜요? 인칭 대명사인지, I like it 할 때 it인지, 그것이란 뜻의 it인지, 다 똑같은 얘기고. 두 번째, it is cold 할 때 it인지, 비인칭 주어의 it인지, it is good to exercise regularly 할 때 가주어인지. 만약에 인칭 대명사라면 뭐 대신 왔는지, 그것이란 뜻을 갖고 있는 it이라면 뭐 대신 왔는지, 그 다음에 means 뒤에 뭐가 생략됐는지. 그 다음에 이 latch of 뭐로 바꿔 쓸 수 있는지. And third line, if there are lots of lines, it means you will make lots of friends. 근데 왜 말한 건 굳이 뭐 어디 안 찾아봐도 답 달 수 있지 않나요? TR 이제 빼고 다 알겠어. 아니야, 할 수 있을 거야. 히어리서 할 수 있어. 히어리 뭔지 알면 돼. 그렇지, 여기. Here are some ways to read your palm이 뭔 소리야, 이거? 이게 무슨 뜻일 것 같아? Here are some ways to read your palm. 여기에 어떤 방법들이, 약간의 방법들이 있다. 있다라고 얘기했는데 한 개가 있다고 얘기하는 거야? 여러 개가 있다고 얘기하는 거야? Line line. If you have a long and thick line, you will live a long and healthy life. Thick, thick의 반대말이 뭔지? 맞습니까? 자, thick의 뜻이 어떤도 있고 두꺼운도 있죠. 그렇죠. 두꺼운도 있고 그 다음에 짙은, 진한, 진한이랄까요? 진한이란 뜻도 있죠. Yes. 그러면 두꺼운이란 뜻일 때의 반대말과 짙은, 진한이란 뜻일 때의 반대말 가능하겠죠? 네. 됐습니까? 사실 진한이란 뜻일 때 반대말은 이 책 어디에 나옵니다. 네. 맞아요. 됐습니까? 네. 조용히 하시고요. 너 이거네요. You live a long and healthy life. 오케이, 이걸 보고 네 글자 우리말로 뭐라 그러는지. 뭐 사자성어까지는 아닌데 네 글자 우리말로 뭐라고 하는지. 네 글자? Long and healthy life. 땡땡땡땡이라 그러죠. 그 초성 힌트. 초성 힌트? Yes, yes. 에이, 감이 안 와요. 제 타자성어를 못하는 거. 아, 뭐야, 나 불어상생 생각하고 있었는데. 맞습니까? 쟤 뭐야? 아, 모르겠는데. 일단 이거야. A long and healthy life를 땡땡땡땡. 내가 지읒 지읒 쓰라고. 지읒 씨는 장세가. If this line is broken, you will suffer from an illness. 몰래 몰래. 맞아, 바보다 엄청 성공. 오케이. 그래. illness하고 비슷한 말 D로 시작하는 말. 아, 그거 있잖아, 그거.
뭐 그거 몰라. 그 다음에 예의 지금 명사죠. 예의 형용사형이 뭔지. 아 그거 그거 다음에 fate line. This line is usually not clear. Not clear를 한 단어로 한 뭔지. 그렇지. 손은 안 씻었다는 얘기가 되나 그러면? 어? It shows how lucky and rich you will be. Okay, how에 대해서는 제가 할게 있고요. Okay. 문장 자체에 대해서. 그 다음에 it에 대한 얘기 해야 되겠죠? 아. 뭐 1, 2, 3 중에 뭐며 1이라면 뭐 대신 왔느냐? 인칭 대명사냐, 비인칭 주어냐, 가주어냐 이고요. 만약에 인칭 대명사 그것 이란 뜻이라면 뭐 대신 왔느냐? 오케이, 그 다음에 headline. This line shows how clever you are. 얘도 제가 할 게 있고요. 그 다음에 a long and thick headline means you are very smart. 오케이, 여기 뭐가 생략되는가? 여기 위에서 뭐 안 써있지 않았어? 아니 없었는데? 선생님이 설명한다면서 안 했는 거 몇 개 있잖아. 아~ love line. Several lines on the little finger show your love life. 에서는 several 뒤에는 아 무슨 뜻인지 얘기 안 해줬나요? 네. Several이 뭐였지? Several은 seven으로부터 나온 단어예요. Seven이요? 아 행운. 예. Seven, seven. Seven. 오케이. 얜 일곱 개. 얜 일곱? 오케이. 적지도 않고 적은 개수도 아니고 그렇다고 많은 개수도 아닌 개수를 얘기하고 싶을 때 several을 씁니다. 얜 일곱 개. 얜 일곱 개. 뭐 정확하게 안 쓰려면 한 여섯 개나 일곱 개나 여덟 개쯤 되는 것 같아 이런 거. 대여섯 개 정도. 아 대여섯 개 있으면은 좋다. 그러면 several에 대해서 궁금한 건 그거겠죠. 이게 개수를 나타내는 거나 양을 나타내는 표현인 것 같죠? 그럼 네. several 뒤에는 several book이냐, several books냐, several money냐. 힌트는 내가 분명히 several이 뭐로부터 온 단어라고 얘기를 해줬어요. seven. 됐습니까? 그럼 several book이냐, several books냐, several money냐, 뭐 이거 세 개 다 되느냐, 두 개만 되느냐, 한 개만 되느냐. 이선이 대여섯 개 있으면 좋은 거라고? 근데 이게 막 저기까지 그러니까 여기까지 있어요. 그 다음에 쇼에 대해서는 왜 쇼즈 하면 왜 안 되느냐. 또 앞에 little finger 있잖아. little finger. 네. little finger 안만 길어봤죠? 네. it. 네. 그렇죠. 그럼 당연히 쇼즈 해야 되는 거 아니야? 진지해주고. 오케이. 왜 shows 하면 안 되고 왜 show를 해야 되는지. Several lines on the little finger show your love life. 감사. If there are many lines, you will have lots of romances. 그 다음에 여기에 there is 하면 왜 안 되는가? 있습니까? 규현이 왜 이렇게 신났어? 선생님 손에 살 때면 승부도 달라서 해보세요. 열심히 운동을 해야겠어. 글렀다. 오케이. 그 다음에 light에 여러 가지 뜻이 있죠? 네. 영화. 아 찾아보라고. 예. 한 세 가지 정도와 여기에서의 뜻. 이거 맞나? 그 다음에 여기서의 뜻의 여기서 무슨 뜻으로 쓰였죠? 그 뜻의 반대말이 뭐냐? 라이트의 뜻은 알잖아요. 여기서의 뜻 뭐예요? 가벼운, 옅은, 연한 뭐 이런 뜻이죠? 네. 그렇죠? 그럼 반대말은 무거운 또 있고
짙은도 있죠. 무슨이야? 무거운 또는 짙은. 라이트가 가벼운 또는 연한 이런 뜻이 있으니까 반대말은 무거운, 진한 이런 뜻이 있죠. 이런 단어들이 뭐가 있냐? 연한. 라츠 오브는 수업할 때 그 다음 나온 라츠 오브는 수업할 때 물어볼 건데. 네. 그렇죠? 뭐 이거 뭐 알죠. 바로 대답해 주면 굳이 뭐 뭐로 바꿔 쓸 수 있냐 묻겠죠. 맨이냐 멋이냐. 됐습니까? 오케이. 그래서 규현이 이제 뭐 이 수업 이런 식으로 수업하는 거에 대해서 옛날에는 뭐 어떻게 해야 될지 모르는 것 같더니 이제 그냥 나는 안 하면 되니까 이거 아니고 어제 적응한 것 같네요. 처음 할 때보다는 그래도 조사하는 게 어렵진 않지. 네. 재밌다고? 맞아. 32. Superstition. Come reading. People everywhere want to know about their future. People everywhere want to know about their future. So many people are interested in palm reading. So many people are interested in palm reading. Some believe in it. Some believe in it. But others do it. But others do it. Just for fun. If you are a boy, look at your right hand. If you are a girl, look at your left hand. Here are some ways to read your palm. Heart line. If there are lots of lines, it means you will make lots of friends. Lifeline. If you have a long and thick line, you will live a long and healthy life. If this line is broken, you will suffer from an illness. Faith line. This line is usually not clear. It shows. How lucky and rich you will be. Headline. This line shows. How clever you are. A long and thick headline means. You are very smart. Love line. Several lines under the little finger show your love life. Several lines under the little finger show your love life. If there are many light lines, you will have lots of romances. Okay, 그러면 아까 하기로 해놓고 안 했는 것들 지금 하도록 하겠습니다. 네. Okay. 자, 먼저 얘기할 건 Have you ever seen a pimple on your palms에 대한 얘기. 네. Have you seen? Okay, 그래서 이 녀석에 대한 얘기 하겠다. 됐습니까? 자, seen부터 볼까요? seen에 대한 얘기. seen. 어디서부터 날라왔어요? see. see, saw, seen. 그러면 이 녀석은 무슨 형태다? 동사에? pp. 그래서 이걸 보고 어떤 시제라고 하냐면 have 플러스 pp라고 합니다. 됐습니까? 여러분들, 이제 이거는 2학년 1학기 때 첫 모의 중간고사 때 범위라고 했습니다. 됐습니까? 자, have 플러스 pp를 보고 뭐라 그러냐? 얘를 보고 정식 명칭은
현재 완료라고 합니다. 현재 완료 시제라고 해요. 여러분들 지금까지 배운 시제는 뭘 배웠느냐 하면 그림으로 표현하면 요렇게 배웠어요. 요렇게. 요런 거랑 요런 거랑 요런 거. 총 6개를 배웠어요. 그래서 현재, 과거, 미래. 전부로 그냥 이렇게 선으로 표현한 거고 단순 시제 세 가지라 합니다. 단순 현재, 단순 과거, 단순 미래. 뭐 I go there 이런 거죠. He goes there 이런 거죠. 네. He is a doctor 이런 것들이 단순 현재 시제고 I went, he went, he was 이런 것들이 단순 과거죠. 그 다음에 얘는 will이라든지 be going to로 배웠습니다. 미래 시제, 단순 미래 시제, be going to do, will 동사원형 이런 것들. 여기는 뭐 was라든지 뭐 went라든지 이런 것들 단순 과거 시제 이런 거 배웠어요. 그 다음에 진행형 시제도 배웠죠. 난 달리는 중이야. I am running. 이런 것들. 뭐 과거 진행형도 배웠어. 난 달리고 있는 중이었어. I was running. 달리고 난 달리고 있는 중일 거야. I will run. I will be running. 얘들은 진행형이고요. 다 과거 진행형, 현재 진행형, I will be running, 미래 진행형. 그 다음에 단순 과거, 단순 현재, 단순 미래, 단순 시제. 자, 근데 이 단순 시제는 다 우리말에도 있고 영어에도 있어요. 됐습니까? 네. 근데 여러분들이 2학년 때 배우게 될 이 현재 완료라고 불리는 시제는 영어 우리말에는 없어요. 자, 뭐냐? 얘도 이제 우리가 시제를 화살표로 표현한다 그랬죠? 네. 오케이. 단순 아 현재 완료 시제라고 하는 게 왜 없느냐 하면은 일단 느낌은 이런 느낌입니다. 여기 과거고요. 여기 현재입니다. 근데 화살표로 이렇게 하고 선생님이 이렇게 빗금을 봤어. 됐습니까? 그래서 일단 시간의 덩어리적 표현인데요. 자, 현재 완료 시제가 왜 우리말에 없다라고 하는지에 대해서 두 사람의 대화를 통해서 얘기하겠습니다. A가 이렇게 얘기합니다. B가 오케이. Okay. I lost my wallet on the bus. Did you find it? 뭐 이 대화는 자연스럽게 흘러갑니다. 근데 A가 오케이. 이제 A가 첫 번, 그러니까 A 상황하고 B 상황 다른 걸 얘기한 거예요. 이게 A 상황이고요. 자, B가 또 다른 대화입니다. 뭐, 요렇죠. 자, 일단 lose의 3단 변신. lose, lost, lost. lose, lost, lost. 얘는 몇 번째 녀석이냐면, 얘는 PP형이란 말이에요. 자, A가 I lost my wallet on the bus. Did you find it? 그때 뭐 yes I did, no I didn't 이렇게 자연스럽게 대화가 흘러가요. 이거는 무슨 시제? 여러분이 이미 배운 시제죠. 위에 거에 이거 네. 무슨 시제예요? 과거 시제. 그러니까 여기에 지금 얘가 뭐라고 얘기한 거야? 내가 버스에서 지갑을 잃어버렸다라는 표현을 무슨 시제로 했다? 우리가 이미 배운 과거 시제로 얘기했죠. 그랬더니 뭐 어쩌냐 물어봤더니 뭐 yes I did, no I didn't 그러니까. 자, 두 번째 대화는 I have lost my wallet on the bus 이랬어. 자, 무슨 시제로 지금 이제 여러분들 2학년 1학기 때 배우게 될 거라는 무슨 시제, 현재? 완료 시제로 잃어버렸다고 얘기했죠. 그렇죠? 그랬더니 B가 똑같이 찾았냐고 물어봤더니 얘가 지금 이디엇이 뭐야, 이디엇. 멍청구리, 멍청구리. I have lost it! 이거 니디야. I have lost it 했다고 이 멍청아. 이렇게 화를 냅니다. 네. 왜 화를 냈을까?
왜냐하면 여기에서 뭐라고 얘기했기 때문에, 무슨 시제로 얘기했기 때문에, 현재 완료 시제로 얘기했기 때문에. 자, 현재 완료 시제는 일본 놈들이 붙인 얘긴데요. 뭐 현재랑은 좀 관련이 있는데, 뭐 완료랑도 좀 관련이 있는데, 이렇게 한글로 이해하려고 하지 마시고요. 아까도 그림 그렸다시피 얘는 자 이렇게 얘기했어. 내가 잃어버리는 거 언제 했단 얘기야 이거? 과거에 했단 말이죠. 지금 찾았어 못 찾았어? 못 찾았어요. 모르죠. 나 몰라요. 찾아는 자, 이 문장의 시제가 뭐기 때문에 단순 과거기 때문에 이건 그냥 자신이 과거에 있었던 일을 얘기할 뿐, 이 속에는 뭐에 대한 정보가 안 담겨 있어? 현재 상황에 대한 정보가 안 담겨 있어. 그냥 몰라. 그냥 나 지갑 잃어버렸다? 이렇게 얘기한 거야. 이렇게 얘기하면 지갑 잃어버린 다음에 다시 찾았는지 아니면 아직도 못 찾았는지에 대한 정보가 없어요. 없단 말이야. 그냥 자신이 과거에 한 일을 얘기할 뿐이야. 근데 I have lost my wallet 이렇게 얘기하면 똑같아. 일단 잃어버리는 거 언제 했는데? 과거에 했는데. 그 과거에 한 행동이 언제까지 영향을 끼친다? 현재까지 영향을 끼치기 때문에 이렇게 얘기하면 내가 잃어버리는 거 언제 했는데, 과거에 했는데, 지금 찾았다 못 찾았다? 못 찾았다고 얘기한 거란 말이야 이건. 알겠습니까? 네. 오케이. 나 지갑 잃어버렸었어. 근데 집으로 오다가 다시 찾았어. 이렇게 얘기할 수도 있잖아 우리말은. 네. 그렇죠? 근데 그 누군가 그냥 I have lost my wallet on the bus 이렇게 얘기하면 내가 이 과거에 잃어버렸는데, 과거에 잃어버리는 것이 언제까지 영향을 끼쳐야 된다? 현재까지 영향을 끼쳐야 된다는 얘기야. 그러니까 나는 지갑, 이 속에는 위에 문장에는 내가 지갑을 다시 찾았다 못 찾았다? 모른다. 모른단 말이죠. 그냥 과거에 그런 일이 있었다고 얘기할 뿐이란 말이야. 지금 찾았을 수도 있고 못 찾았을 수도 있어. 근데 이렇게 얘기하면 무조건 과거에 잃어버렸는데 지금 찾았다 못 찾았다? 못 찾았다. 그러니까 여기에 I have lost my wallet on the bus를 영어스럽게 생각하면 내가 과거에 버스에서 지갑을 잃어버려서 지금 지갑을 안 갖고 있어 라고 얘기한 거야. 근데 여기다 대고 너 찾았냐 그러면 화가 나겠어 안 나겠어? 나요. I have lost 했다고 이 자식아. 그러니까 여기에 대해서 지금 이 문장 속에는 과거에 잃어버렸고 지금 찾았다 못 찾았다 굳이 얘기할 필요가 없어. 이 속에 그러니까 정보의 양이 어떻다? 많단 말이야 정보의 양이. 이런 시제를 보고 현재 완료 시제라고 하고요. 네. 여기에 용법은 완료 경험 계속 결과라는 게 있고요. 그리고 뭐 나중에 자세하게 할 거고요. 만드는 방법은 뭐 플러스 뭐 have 플러스 pp 또는 has 플러스 pp로 써서 이렇게 표현합니다. 뭐 예로서는 이런 게 있습니다. 이제 여러분들이 2학년 되면 이제 겨울 2학년 1학기 되면 겨울 방학 뭐 끝나고 이제 뭐 다시 만나는 거죠. 그렇죠. 긴 시간 동안 오랜 동안 못 봤죠. 네. 그렇죠. 그래서 뭐 뭐 이런 표현을 이제 배워. Where have you been to? 어디 갔다가 왔니? 이런 거. 어디 갔다가 여기 와 있는 거니? 이런 표현. 또는 뭐 이런 표현. Have you seen? 하면 너는 언제부터 언제까지? 과거부터 지금까지 본 적이 있니? 이런 거. 됐습니까? 그 다음에 뭐 I have been to China. I have been to China. 이건 뭘 것 같아? 그렇죠. 나는 중국에 가본 경험이 있다. 언제부터 언제까지의 시간의 덩어리 속에서 과거부터 지금까지의 현재까지의 시간의 덩어리 속에서 이렇게 해본 적이 있다. 됐습니까? 이런 걸 보고 현재 완료 시제라고 하고 이제 곧 바뀔 책에서 자세하게 설명드리도록 할 거예요. 네. 오케이. 얘가 왜 자꾸 앞에 있지? 넘어가라. 뭐 거기에 대한 얘기 있었고요. 그 다음에 설명하기로 했던 거 자, 그래서 people everywhere want to know about their future. So many people are interested in palm reading. Some believe in it, but others do it just for fun. 에서는 여기에 others는 뭐로 바꿔 쓸 수 있냐? others는 other people 대신 쓸 수 있겠죠. 그러니까 어떤 사람들은 그것을 믿지만, but 그러나 다른 사람들은 그것을 한다. Just for fun. 뭐 때문에 그냥 재미로. 이런 얘기죠.
그 다음에 do it은 이걸 보고 뭐라 하냐, 이거 대신 온 동사죠. 네. 그렇죠. 그래서 이를 do를 보고 뭐라 그러는데, 네. 대동사라고 하는데, 그러면 어떤 사람들은 그것을 믿고, 그러나 다른 사람들은 뭘 한다는 얘기야? 믿지 않는 거. 응? 재미로 그것을 한다 그랬잖아. 뭘 한다는 얘기야? 손금을 본다, 이 말이죠. 그러면 얘를 뭐라 하면 될까? 뭐 대신 온 거야? Read palms 대신 온 거죠. Others read palms just for fun 대신 온 거죠. some believe in it, but others do it, but others read palms just for fun. 그 다음에 예, 요거 how lucky and rich you will be 하고 how clever you are 똑같은 문법인데요. 자, where is he 하고 I don't know를 합칠 거야. 합칠 수가 있어. 됐습니까? 각자 뜻을 써볼까? Where is he의 뜻은? 그 어딨니? 그 어디에 있니고? I don't know는? 난 몰라. 그렇죠. 이렇게 되죠? 그러면 이걸 한글로, 영어로 합칠 생각하지 말고요. 이 두 한글을 우리말로 합쳐서 튀어나오는 우리말은 뭐죠? 그가 어디 있는지 난 모른다. 그렇죠. 이렇게 되죠? 네. 됐습니까? 오케이. 그러면 이것도 끊어읽기 원칙대로 해볼게요. 누가, 나는, 무엇을, 그가 어디 있는지, 뭐한다, 모른다. 그럼 나는 모른다 이 말로 시작하죠? 네. 그렇죠? 그러면 이게 합쳐진 문장 어떻게 될 것 같냐 하면 I don't know where 하면 안 된다는 얘기죠. 그렇죠? 어떻게 된다? Where he is가 돼야 된다고. 됐습니까? 자, 그래서 이걸 보고 전에도 슬쩍슬쩍 얘기한 적 있는데, 자, 요런 걸 보고 뭐라 그랬냐면, 이런 걸 보고는 직접 의문문이에요. 직접 의문문. 됐습니까? 네. 완전히 자기 혼자 독립해 있는 의문문이란 말이야. 그러니까 뭐 하는 느낌이 당연히 들어야 돼? 묻는 느낌. 자기 자신이 묻고 있다라는 걸 티를 내야 돼. 네. 자, 근데 where is he가 한 문장에, 지금 밑에 문장에서는 이 대답 듣고 싶어, 이거 암만 길어봤자 뭐로 바꿔 쓸 수 있고, is로 바꿔 쓸 수 있고, 뭐에 대한 대답이야, what에 대한 대답. 그러니까 그냥 이걸 설명하면, 문법적 용어로 하면 이게 뭐가 된다, 그냥 명사절이란 얘기는 문장에 뭐가 됐다, 부속품이 됐단 말이야. 게다가 이 문장은 지금 마침표로 끝나야 돼, 물음표로 끝나야 돼. 그렇죠. 이 부분이 바로 무슨 절이기 때문에 주절이고, 묻지 않는. 그렇죠. 여기 마침표 찍어야 돼도 지가 묻는 느낌, 묻는 냄새 풍기면 돼, 안 돼? 안 돼요. 그래서 he is he를 정상적인 순서인 he is로 바꿔놓는 걸 보고 간접 의문문이라고 합니다. 간접 의문문의 몇 가지 예를 더 볼까요? 네. 자, 지금까지 여러분들은 뭐 하는 법을 배웠냐, 이 대답 듣고 싶어, 어떻게 묻겠니 하면서 묻는 문장 바꾸는 거 많이 했죠. 네. 거꾸로 묻지 않는 문장의 어순으로 바꾸는 거야. 오케이. 오케이, okay. Do you know 더하기 what will he buy를 합칠 거예요. 일단 우리말로 각자 쓰면 너는 아니고요. 그 다음에 what will he buy는 그는 무엇을 살 것이니. 이렇게 되죠? 네. 됐습니까? 그럼 우리말로 먼저 합치면 너는 그가 무엇을 살 것인지 아니? 이렇게 되겠죠? 네. 그러면 지금 다 보다시피 얘는 지금 이게 바뀌었죠? 네. 종속절이 될 거란 말이야. 됐습니까?
얘는 그대로 있죠? 네. 그러니까 이 부분이 무슨 절이다? 주절이다. 맞습니까? 영어 문장 늘 그렇듯이 누가 뭐 한다 주절 시작하죠. 너는 아니? Do you know? Do you know? 그 다음에 what he will buy 하고 그 다음에 여기에 이 여기에도 물음표를 쓰죠. 네. 그렇죠? 그러면 이 물음표는 1번한테 온 거야? 2번한테 온 거야? 2번. 2번한테 온 거란 말이야. 됐습니까? 네. 오케이. 그렇다면 이게 뭐가 뭐 이런 거 결국 여러분들 가만 보니까 아 묻는 문장 만들다가 묻는 어순이었던 걸 다시 묻지 않는 어순으로 바꾸면 그걸 보고 간접의 부분이구나 라고 생각을 하면 되겠죠? 네. 근데 얘가 어려운 게 뭐가 있냐 하면 이거 말고 이거 하자. start to exercise when he will come here. I will tell him when he will come here. 이렇게 있는데요. Will of that. 뭐 어느 거? 아니 저거 he will come here. 어느 문장? 둘 다? 네. 둘 다 없애고 그 다음에 검수하고 검수. 오케이. 이럴까봐 내가 어머나 선생님 살려줘요. 이런 실수. 여러분들 머릿속에 지금 어떻게 있냐? 얼마 전에 접속사 웬 하면서 선생님이 뭐라 막 그랬죠? 네. 그쵸? 내가 근데 수업할 때 분명히 난 절대로 웬 뒤에는 버르장머리 없이 윌 넣지 말아라고 얘기한 적이 절대로 없어. 시간이. 그쵸? 어떤 질문에 대한 대답 속에 윌을 넣지 말라 그랬어? 언제? 라는 질문에 대한 대답 속에 절대로 will 넣지 말라 그랬지. 내가 when 뒤에 will 넣는 거 보고 시비 걸고 뭐 이러지 말라는 얘기, 이러란 얘기 안 했어요. 네. 한번 봅시다. 첫 문장 뭐라 그러냐. I will start to exercise when he will come here. 내가 뭐 하기 시작할 거래요? 운동하기 시작할 거래요. 내가 운동하기 시작할 거래요. 그쵸? 그럼 when he will come here가 뭔 뜻일까? 그가. 여기에 올 때. 그렇죠. 난 그가 여기에 올 때 운동을 시작할 거란 얘기고 하는 거죠. 네. 그렇죠? 그럼 끊어있금 내가 시작할 건데 이거 그 다음에 what에 대한 대답이죠. 이건 그렇죠. 무엇을 시작할 거니 운동하는 것을. 이거 어떤 질문에 대한 대답이야? 네. 그렇죠. 언제 시작할 거니 그가 여기에 올 때. 그러니까 이거는 틀렸단 말이야. 얘가 그리고 현재 시제가 미래 시제를 대신한다고 했으니까 얘를 뭐로 바꿔줘야 된다? 컴즈로 바꿔줘야 된다 말이야. 근데 밑에 문장 I will tell him when he will come here 이러고 있죠. 내가 뭐 할 거래? 말할 거래죠. 그 다음 어떤 질문에 대한 대답? whom. 그 다음에 이건 뭐에 대한 대답? what에 대한 대답. 내가 그에게 말할 건데 뭘 말할 거래? 그가 여기에 언제 올 것인지. 그렇죠? 무엇을 말할 거라고 그가 여기 언제 와야 되는지. 야 너 3시까지 여기 와야 돼 라고 그에게 말할 거라 이 말을 하는 거예요. 예를 들어서 그러니까 얘는 when에 대한 대답이 아니고 뭐에 대한 대답이에요 이건. what에 대한 대답이죠. 그렇죠? 그러니까 이건 맞는 문장이라고. 알겠습니까? 네. 그러니까 뭐 앞으로 이제 여러분들 곧 간접 의문문도 배울 거고 그 다음에 현재 완료 시제도 배울 거고 몇 가지 문법적 규칙들을 좀 더 배우게 될 텐데 이 when이 뭐하는 when이냐에 따라서 얘는 간접 의문문이기 때문에 미래 시제에 왔는 거에 대해서 아무런 시비를 걸면 안 돼. 맞습니까? 그러니까 그가 미래에 언제 와야 할 것인지를 미래에 그를 만나면 내가 얘기해 줄 거라고 얘기한 거야. 무엇을이자 이거 무엇을. 그래서 끊어있기가 중요한 거예요. What에 대한 대답이기 때문에 여기 will 들어있는 거에 대해서 시비 걸면 안 된단 말이에요. 이거는 이 대답 듣고 싶어 뭐라고 부를래? When will you start to exercise잖아 이거. 너 언제 운동 시작할 건데? 그가 여기 올 때.
이건 what will you tell him이죠. What will you tell him? 네. 너는 그에게 무슨 말을 해줄 건데 언제 여기 와야 되는지를. 됐습니까? 이 what에 대한 대답이죠. 그런 것들이 있습니다. 그러니까 뭐 when이 있으니까 뭐 위로면 안 돼 이런 식으로 공부하라고 난 절대로 얘기한 적 없어. 네. 됐습니까? 그래서 여기 있는 이거 전부 다 이거 뭐랑 뭐랑 합친 거냐? This line shows 더하기 how clever are you? 가 you are 된 거야. 너 얼마나 똑똑하니라는 것을 How clever are you가 how clever you are. 그럼 시험 문제 어떻게 나오냐? 여기에 how clever you are 해야 되는데 어떻게 써놓고 how clever are you 써놓고 맞냐 틀렸냐 이런 식으로 시험 문제 나와요. This line shows how clever are you가 아니고 how clever you are. 그러니까 이 문장은 뭐랑 뭐랑 합친 거냐? 이 선이 보여준다 더하기 너는 얼마나 똑똑하니? How clever are you? 합치니까 이 선이 선이 보여준다 무엇을 네가 얼마나 똑똑한지라는 것을 됐습니까? 그 밑에 것, 그 위에 것도 참 It shows 더하기 How lucky and rich will you be? 였습니다 원래 그래서 네가 얼마나 운이 좋고 부유해질 거니? 라고 직접 물으면 How lucky and rich will you be? 근데 will you be가 you will be라는 정상적인 어순으로 되돌아오고 있습니다. 이런 걸 보고 간접 의문문이라고 배울 예정이고요. 이거 엄청 심해. 베이트라. 그 다음에 얼마나 똑똑한지 완전 아 정말? 다음 주에 보내요. 좋아요? 네. 어머 그런데? 어머 넌 매일 보잖아. 자 이거 합치면 너 집에서는 이제 아빠를 보는 거지 선생님 보는 게 아니죠? 자 이것도 합쳐보자. 넌 나에게 말해줄 수 있니? 그는 여기에 올 것이니? 합치면 너는 나에게 그가 여기에 올 것이라는 것을 아이고 왜 간대? 무슨 아닌지를 말해줄 수 있겠니? 이렇게 되겠죠? 네. 그렇죠? 그러면 이건 어떻게 되냐? Can you tell me him? That. 여기 바로 뭐가 들어갔냐? 바로. 어? 아 뭐뭐인지 아, 아닌지 if가 만약이란 뜻도 있고 무슨 뜻도 있다 뭐뭐인지 아닌지 어? 선생님 if 뒤에 위로 오면 안 된다 그랬는데요 아니라고 이건 그게 이거를 will come을 if he comes here로 바꿨으면 틀린단 말이에요 그러니까 내가 분명히 그렇게 얘기했어 만약 라면에 will 들어가면 안 된다 그랬지 내가 if 뒤에 will 들어가면 안 된다고 할 수도 절대로 없다 네 그렇습니까? if가 인지 아닌지 라 뜻일 때 미래에 있을 일인지 아닌지 일 때는 will 넣어야 된단 말이에요 알겠습니까? 네 헤이 규현아 머리 복잡하니? 헤이 내가 똑같은 얘기 지금 몇 번 했냐 하면 두 번밖에 안 했어 됐습니까? 앞으로 세 번이나 네 번 이거 좀 어려우니까 한 세네 번 정도 더 남았으니까 그때까지 익히면 되는 거예요 그때 야 이 새끼야 내가 이거 한 번 가르쳐줬는데 모른단 말이야 이러면서 내가 혼내지는 않습니다 네. 한 번 배우고 와 다 하는 사람이 어디 있어요 다섯 번째 내가 선생님 맞습니까? 그렇지 오케이 안 틀리면 되지 오케이 그런 것들이었습니다 8분이나 남았네요. 괜찮아요. 이상으로. 괜찮아요. 괜찮아요. 많이 남았어요. 왜 이렇게 어려워요?